잘 먹고 잘 살다, 호강하다, 행복하게 살다 라고 하는 표현을 배워볼까요? 过上好日子. 예전에 새마을운동에 잘 살아보세가 표어였는데 중국어로 표현한다면 마땅히 过上好日子가 되겠습니다. 부모에게나 혹은 연인에게 프로포즈할 때 호강시켜주겠다라는 말을 하게 되지요. 我一定会让你过上好日子. 아니면 우리가 잘살수 있을까? 우리도 잘살수 있을 거야. 이런 데 쓰이겠고요. 종종 过得上好日子, 过不上好日子 가능보호의 긍정부정 형태로도 출연합니다. 사위를 못마땅해 하는 중입니다. 一走上社会刚领了薪水就得开始养他爸和他姐我们家米儿能过上好日子吗? 사회에 막 발을 디디고 월급 막 타기 시작했는데 그리고서는 바로 아버지랑 누나를 먹여 살려야 돼요. 우리 집 딸내미인 미열이 잘 먹고 잘 살 수 있겠느냐? 호강하면서 살 수 있겠느냐? 我发誓，我一定让你过上好日子。你走上社会，刚领了薪水，哎，就得开始养他爸跟他姐。我们家米儿能过上好日子吗？这，一走上社会，刚领了薪水，哎，就得开始养他爸跟他姐。我们家米儿能过上好日子吗？这，一走上社会，刚领了薪水，哎，就得开始养他爸跟他姐。我们家米儿能过上好日子吗？这，一走上社会，刚领了薪水，哎，就得开始养他爸跟他姐。我们家米儿能过上好日子吗？这，我发誓，我一定让你过上好日子。你也应该过上好日子。 내가 맹세하겠다. 내가 너를 호강시켜주겠다. 너도 호강 좀 해봐야지. 我发誓，我一定让你过上好日子，你也应该过上好日子。我发誓，我一定让你过上好日子，你也应该过上好日子。我发誓，我一定让你过上好日子。 你也应该过上好日子。我发誓，我一定让你过上好日子。你也应该过上好日子。我发誓，我一定让你过上好日子。你也应该过上好日子。我发誓，我一定让你过上好日子。你也应该过上好日子。 夏琳，我也要努力奋斗，早晚有一天，我要让你过上好日子。跟你在一起就是好日子。夏琳， 나도 열심히 노력해서 언젠가는 꼭널 호강시켜 줄게. 너와 함께 있는 것만으로도 나에겐 이미 호강이야. 夏琳，我要努力奋斗，早晚有一天我要让你过上好日子。 跟你在一起就是好日子，夏琳，我要努力奋斗，早晚有一天我要让你过上好日子。跟你在一起就是好日子，夏琳，我要努力奋斗，早晚有一天我要让你过上好日子。 跟你在一起就是好日子，夏琳，我要努力奋斗，早晚有一天我要让你过上好日子。跟你在一起就是好日子，夏琳，我要努力奋斗，早晚有一天我要让你过上好日子。跟你在一起就是好日子。你呢？来北京有什么目标？ 그래 이번에는 네 얘기를 한번 해볼까? 북경에는 어떤 목표를 가지고 왔는데? 我的终极目标就是过上好日子.
나의 궁극적인 목표는 잘 먹고 잘 사는 거지. 这也太虚了. 너무 뜬구름 잡기다. 너무 구체적이지 않고 공허하다. 你呢? 来北京有什么目标? 我? 我的终极目标就是过上好日子。哼，这也太虚了。你呢？来北京有什么目标啊？我的终极目标就是过上好日子。哼，这也太虚了。你呢？来北京有什么目标啊？我。 我的终极目标就是过上好日子。哼，这也太虚了。你呢？来北京有什么目标啊？我的终极目标就是过上好日子。哼，这也太虚了。你呢？来北京有什么目标啊？我读书时的信念就是想让他。 过上好日子，可是没想到他就得了场大病，没多久就去世了。 내가 공부할 때의 신념은 그러니까 학교 다닐 때의 목표는 엄마를 호강시켜드리겠다라는 거였는데 생각지도 못하게 한 차례 커다란 병에 걸리시더니 얼마 되지 않아서 돌아가셨습니다. 我读书时的信念就是想让他过上好日子，可是没想到。 他却得了场大病，没多久就去世了。我读书时的信念就是想让他过上好日子，可是没想到他却得了场大病，没多久就去世了。我读书时的信念就是想让他过上好日子，可是没想到他却得了场大病，没多久就去世了。 我读书时的信念就是想让他过上好日子，可是没想到他却得了场大病，没多久就去世了。我读书时的信念就是想让他过上好日子，可是没想到他却得了场大病，没多久就去世了。